চাইরটা জিনিস দেইখা মহিলারে শাদি করতা। 1 নম্বর অইলো মাল দেইখা, ওই মহিলার মারে দেখতা, যে মহিলার মায় মাল সদকা করইন বেশি, আত্মীয় স্বজন আইলে চুলাত আগুন জ্বালাইন বেশি, মাইনষরে খাওয়াইন বেশি। ইটা দি কিতা বুঝাইছইন? বখিলর মেয়ে বিয়া করতা না। রাইত উঠলে ঘুম, হউর বাড়ি গিয়া উঠলা, হড়িয়ে মুরুগ ধরবা, দুই রাত থাকি ছাড়ি দিবা। কইবা, "বাবা, মনে হয় কি আমার কিসমতো নাই, আসলে বেটি খাবাইতো না।" বখিলর মেয়ে বিয়া করিছে, ঠিক না নি কউক্কা? হ্যাঁ, খাইতা নাই, খাইতা নাই রে ভাই। খালি মাল দেখিয়া বিয়া করিও না, ও মাল দেখতা যে মহিলার মায় মানুষে খাওয়াইন বেশি, যার চুলাত আগুন বেশি জ্বলে, ছাই বেশি, দান সদকা করইন বেশি, তো খাইতা পারবা চাইরটা ভাত ঠিক মতো, ঠিক না নি কউক্কা? হ্যাঁ। আর ও দেখা গেছে এক মেহমানর লাগি তারা এক উট জবো করিলিতো। কিতা তো বলতো? আপনে এক মেহমানর একটা গরু জবো করবা নি? তারা উট জবো করিলিতো, এক মেহমান দেয়, অত বড় আত্মা আছে তার। সুবহানাল্লাহ কউক্কা। এরা মেহমান নেওয়াজ আছে, এরা আত্মা বড়। আর আপনে বিয়া করিলে যে বখিলর মেয়ে, তাইলে আপনারে মুরুগ খাবাইলিবো কিলা, খাইবায় না বালা করি, মনে ঠেঙ্গো হইতে। হাঞ্জা অইলে ঘর থাকি বারায় না, ই বিছনাত পেশাব করে, ঘর থাকি বারায় না। আমারে কয়, "হুজুর, একটা তাবিজ দেউক্কা, আমার বিছনাত পেশাব করে।" কেনে? ডরাইয়া আয়। ডরালুকর বাচ্চা, ইগু ডরালুক এমনে অইছে নি? তুমি তো বখিলর মেয়ে বিয়া করিছো, এর লাগি বাচ্চা ডরালুক অইছে, বিছনাত পেশাব করে, ঠিক কি না? তুমি যদি দানশীল মানুষের মেয়েরে বিয়া করতা, তাইলে বাচ্চাটা বীর পুরুষ অইলো নে, সাহসী অইলো নে, ঠিক কি না? আর খালি খালি কয়, বিয়া করতো ধনী দেখিয়া, ঘর দলার নি, দুই তালা নি, ইটের পর ইট, মাঝে মানুষ কি, নেইকো ভালোবাসা, নেইকো স্নেহ, ঠিক কি না? খবরদার, সম্পদ দেখিয়া বিয়া করইন না যান। ও ভাই অকল, আমার যুবক ভাই অকল, গরিব আপনে থাকউক্কা, আমার আল্লাহ তো গরিব না। হে, গরিবর মেয়ে বিয়া করউক্কা, যদি মেয়েটার গুণ থাকে, কি থাকে কউক্কা? গুণ থাকে। আমার আল্লায় কোরআন শরীফো ফরমাইছইন, আমি নিজ অনুগ্রহে তারে ধনী বানাই দিমু। ওই গরিবরে, যে গরিব তার পবিত্রতা রক্ষা করার লাগি বিয়া করে, কউক্কা সুবহানাল্লাহ। কে ধনী বানাইবা? আল্লায় ধনী বানাই দিবা। আমার আল্লাহর কাছে ভান্ডার আছে, আছে নি না নাই? আছে নি না নাই? আছে। শক্ত করি কউক্কা, আছে নি না নাই? 2 নম্বর অইলো ওয়ালি জামালিহা, সৌন্দর্য দেখিয়া শাদি করতাম। ই সৌন্দর্য অইলো চারিত্রিক সৌন্দর্য। সুন্দরে তার মন ভুলে না, মন ভুলে তার গুণে। পান খাইলে স্বাদ লাগে না, স্বাদ লাগে তার চুনে। ঠিক না না? আপনার স্ত্রী সুন্দরী, কিন্তু গুণ বালা না, চরিত্র বালা না। Mobile phone, Facebook, WhatsApp, imo, ওরে বাবা, বেটির আরো কততা। 12টা 13টাত ঘুম থাকি উঠে। বেটায় কয়, মনে কয় তাহাজ্জুদর নামাজ পড়তে উঠছে আমার মেয়েটা। ছাদো উঠা গুনগুনি করে, কয়, মনে কয় তসবি পড়ে, ইগু তো পর্দা হটাইয়া দেখে বড় উড়া। হ্যাঁ? ইলা মহিলা অকল আছে নি না নাই? চরিত্রহীন। আমি দেখি একদিন এক যুবক লন্ডনি আর কি, মাদ্রাসার দুই তালার চক্কর দেয়। তো জিকাইলাম, ইগু ইনো চক্কর দেয় কেনে? তারা কয়, হুজুর, আপনে জানইন না নি? বুলে, না। ইগু বিয়া করতো চায়। বুলে, ইনো আইয়া মরছে কেনে? কয়, হুজুর, হিতারে পছন্দ করে না। কলেজ ভার্সিটিত যেতা পড়ে, একটা আছে না নি, দেখছইন বেপর্দা থাকে, হিতারে পছন্দ করে না। বুলে, আমি কইলাম, কেনে করে না? কয়, হিতায় বুলে কয়, সিট খালি নাই। সিট খালি নাই, সব এঙ্গেজ বুকিং দিলাইছে। খালি বিয়া করাইতা তো ঠিক, বাচ্চাইন্তরে বুঝা শুনিয়া কাম করাইতা, ঠিক না নি কউক্কা? খালি সুন্দর দেখবা নি, চামড়া সুন্দর দেখবা না ভিতর সুন্দর দেখবা? ভিতর সুন্দর। জাতের মেয়ে কালো ভালো নদীর জল, গুলো ভালো। আগে মুরব্বি অকলে কইতা, তেল খাইল না বেটিন বিয়া করিও। কি জাত খাইল না? ইতার কসমেটিক কম লাগে। মাইনষে ইতারে নজর দেইন কম। বাচ্চা অয় বালা। সুবহানাল্লাহ। যেবা নেবা বেটিন বিয়া করলে বালা। অলি আল্লাহ অইবা ইতা বেটিন্তর পেটো। শাহজালাল, শাহপরান সাব অইবা। ইমাম বুখারী অইবা, ইমাম মুসলিম অইবা। সুবহানাল্লাহ। হ্যাঁ? এনে এরারে নজর দেয় মাইনষে কম। নজর, ইতার, যে বেটিন সুন্দরী, ইতারে নজর দিয়া নষ্ট করিয়া ফালাই দেয়। মাছি বইতে, বইতে, বইতে শেষ। নাউজুবিল্লাহ কউক্কা, নাউজুবিল্লাহ। চাইবা নি না চাইতা না? এরার বায়দি মাইনষে কম চাইবা না বেশি চাইবা? বেশি চাইবা। কি আল্ট্রা মডার্ন লাগাইয়া বারাইবো, ই পাতলা নেটর পোশাক পরবো, আর সেন্ট মেন্ট মাইরা, মাথাত কাপড় নাই, পেট খালি, পিঠ খালি, ওরে বাপ রে বাপ। বারাইছে। আচ্ছা, 80 বছরর বুড়া বেটায় তো চাইবার চেষ্টা করবো নি? আর মসজিদর ইমাম সাব কানা করিয়া দেখবা, চোখ একটু বেঁকা করি, কইবো নি না কইতো না? কইবো। ইলা মহিলা অকল আছে নি না, বেপর্দা চলে? মাতইন না কেনে, আছে নি না? আছে। ই বেটির ঘর থাকি হাফিজ সাব, কারি সাব, আলিম সাব, ওলি আল্লাহ পয়দা অইবা নি মনে করো? ই বেটির পেট থাকি অইবো ববিতা, শাবানা, ইলিয়াস, কাঞ্চন, অঞ্জনা, মঞ্জু। মাতইন না কেনে? অউ বেটির পেট থাকি বারাই যিবো নি ওলি আল্লাহ অকল? বারাইতো না, বারাইতো না। 3 নম্বর অইলো ওয়ালি হাসাবিহা, আমল খাসলত, ব্যবহার দেখতা। দেখতা না নি? মুরব্বি অকলে কইন জাত দেখিয়া বিয়া করিও, আড্ডি খান শক্ত নি দেখো। কেনে? জাতর মেয়ে কালা, জাত ভালা অইলে বাইচ্চা ভালা অইবো। অউ গরু গাভীর বাছুরর দাম বেশি, যে গাভীর মা জাইত্তালা, ঠিক কি না? জাইত্তালা নায় নি কউক্কা? জাইত্তালা। এগুর দাম বেশি। আর দেখো যে জাত নাই, এগুর দাম কম। ওই মহিলার দাম বেশি, যে মহিলার মা সচ্চরিত্রবান, নেককার, পরহেজগার, আল্লাহওয়ালা। সুবহানাল্লাহ। আমল খাসলত, ব্যবহার দেখতা, আচরণ দেখতা, ঠিক না নি কউক্কা? 4 নম্বর অইলো ওয়ালি দিনিহা, ধার্মিকতা দেখতা। নবীজি ফরমাইন, ফাজফার বিজাতিদ দিন, ধার্মিকতা গুণরে প্রাধান্য দিও। সুবহানাল্লাহ। ধার্মিক স্ত্রী অইলো সবচেয়ে বড় নিয়ামত। আদ দুনিয়া কুল্লুহা মাতাউন ওয়া খায়রু মাতাউদ দুনিয়া আল মারাতুস সালিহা। নবীজি ফরমাইন, সারা পৃথিবীর সব সম্পত্তি অইলো উপভোগের, আর সবচেয়ে উত্তম উপভোগ্য জিনিস অইলো নেককার স্ত্রী। সুবহানাল্লাহ। সুবহানাল্লাহ। নেককার স্ত্রী যার ঘরো আছে, গোটা পৃথিবীর সম্পদ তার ঘরো আছে। গোটা পৃথিবীর সম্পদ তার ঘরো আছে। সুবহানাল্লাহ কউক্কা। স্ত্রী ভালা অইলে সন্তান ভালা অইবো নি, অইতো না? বাপে বেটা গাছে গোটা মায়ে ঝি। তাইলে বিয়া করতে অইলে কারে দেখতা? খালি বউরে দেখতা না, বউর মারেও দেখতা। নবীজি ফরমাইন, বউর মারেও দেখো। তাজাওয়াজুল ওয়াদুদ আল ওয়ালুদ, ওই মহিলারে বিয়া করো যে মহিলার মায় বেশি বেশি সন্তান প্রসব করছইন এবং স্বামীরে মায়া করইন, মহব্বত করইন, ভালোবাসইন বেশি। কউক্কা সুবহানাল্লাহ। হ্যাঁ, দেখতা আপনার হড়ির লগে হউরর মিল আছে নি? আপনার হড়ি সাবে হউর সাবরে মায়া করইন নি, মহব্বত করইন নি? আর বাইচ্চা কাইচ্চা কম না বেশি, যদি দেখইন এক ফাল, কইবা আলহামদুলিল্লাহ, অউ ঘরো বিয়া করা যায়। সুবহানাল্লাহ। হ্যাঁ? ঘরো নি এক ফাল অইলে কইবো, "মা, এগু কত গুণ দিকদারি লইতাম, খাম্বাই দিব বিয়া করতাম।" কইবো নি না, কইতো না? নবীজি ফরমাইন, "ফাইন্নি মুকাসিরু বিকুমুল উমামা।" আমি নবী কিয়ামতর দিন বেশি উম্মত দিয়া আমি গর্ববোধ করমু। কউক্কা সুবহান। আর আজকে কয়, ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। আর এখন লাগাইছে কিতা জানইন নি? কয়, দুইয়ের চেয়ে অধিক নয়, একটি হলে ভালো হয়। আর কতদিন বাদে কইবো, একের চেয়ে অধিক নয়, না হইলে ভালো হয়। কইবো নি না, কইতো না? এই বিদেশি এনজিও অকলে ওটা এখন লাগাইছে। ও দেখো, জানো যে বার্থ কন্ট্রোল আনছে একটা, বার্থ কন্ট্রোল। উম্মতে মুহাম্মদীর কমাইবার লাগি বিধর্মী অকলর ষড়যন্ত্র, ওখানে আসবে। বিধর্মী অকলর ষড়যন্ত্র, মুসলমান বাড়তো না, তারা চায় মুসলমান কমতো। বিয়া শাদির মাধ্যমে তো সন্তান বাড়ে, বাড়ে নি না বাড়ে না? হোক বাড়ে। ও আমার ভাই অকল, দোস্ত অকল, সন্তান বালা অয় কেনে আর বাদ অয় কেনে, কারণ জানো? অনেক সন্তান দেখইন তার মা বাপরে কান্দায়, কষ্ট দেয়, ঠিক না? তার চরিত্র বালা অয় না। রাস্তাঘাটো দাঁড়াইয়া পেশাব করে, রাস্তাঘাটো পায়খানা করে, মা বাপরে গালি দেয়, চুর অয়, ডাকাত অয়, বদমাশ অয়, মস্তান অয়, ছিনতাইকারী অয়, সন্ত্রাসী অয়, অয় নি না অয় না? এমনে অইছে? খবর লইয়া দেখউক্কা, তার জন্মত সমস্যা আছে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। আপনার মুরব্বী অকল আছইন, মাসলা আছে। আপনার স্ত্রীর কান্দাত গেলে, আপনে স্ত্রীর কান্দাত গেলে আপনে বিসমিল্লাহ কইতা। আছে নি মাসলা? জি। মাতুক্কা। কেনে শয়তান দূরি যায়। সুবহানাল্লাহ কউক্কা। মাসলা। বিসমিল্লাহ নাই তো শয়তান সরি, বাচ্চাগু বালা অইতো কিলা? নাউজুবিল্লাহ কউক্কা, নাউজুবিল্লাহ কউক্কা। বালা অইতো কিলা? আপনার কারণে তো।